Holy, holy, holy.聖なる聖なる聖なるから、また賛美を受けるにふさわしい方、神様を褒めたたえておりました。本当にゴスペルの会の皆さんに心から感謝します。もう一度大きな拍手を持って感謝したいと思います。それとメッセージをいただく前に神様の前で互いに祝福する挨拶をしたいと思います。神様は祝福の源であり、私たちは祝福するために召されていることを教えているんです。他の人を呪うために召されている人は一人もいないのです。愛されるために、他の人を祝福するために召されていることを覚えて
本当に主にあって祝福します。そのことで今日みんなで挨拶しましょう。前と後ろ隣の方に主にあって祝福します。さあ、はい。主にあって祝福します。次は主にあって愛します。さあ、はい。主にあって愛します。ありがとうございます。はい、英語では God bless you はい、じゃあ今日は、この私たちの教会でいつも祈ってくださるし、特に病を持っている人のために先生は特別に癒す賜物を持っていると思います。先生から祈ってもらいたいとは出会いの後いつもお願いしてくださればなと思います。先生よろしくお願いします。今日は李先生はイエス様の地上命令についてメッセージをしてくださいます。大きな拍手を持って先生にも感謝します。おはようございます。おはようございます。 Thank you very much for welcoming me. ようこそおいでくださいました。本当に心から感謝します。 여러분들이 보여주시는 사랑에 늘 감사합니다. 皆様がいつも表してくださる愛を心から感謝します。 오늘 본문 말씀은 지상명령, 영어로는 The Great Commission이라고 불리는 유명한 말씀입니다. 今日の御言葉はイエス様の地上の命令、英語では The Great Commission、 この宣教、この大委任、そういう意味です。 주님이 주신 말씀 가운데서도 가장 큰 계명, 가장 중요한 그런 명령을 말씀하고 있습니다. イエス様が与えてくださった命令の中でも、今日私たちが読んだこの御言葉は一番大切な、一番重要な戒め、命令であります。 저는 이 말씀을 대할 때마다 우리 주님의 영광과 위엄에 감탄합니다. 私はこの御言葉を読むたびにイエス・キリストの権威と素晴らしさを深く思い出しています。 생각해 보십시오. よく考えてみてください。 하늘과 땅의 모든 권세를 내게 주셨으니 イエス様は天においても地においても一切の権威が神から私に与えられていると教えています。 우리 주님이 얼마나 놀라운 분인지를 우리에게 보여주시는 말씀입니다. この御言葉は私たちのイエス・キリストがどれほど偉大なる方であるか、この示してくださる内容でもあります。 주님은 참으로 영광스러우시고 권세가 무한하신 분이십니다. イエス様は本当にこの権威と栄光が満ち溢れておられる方です。 하나님께로부터 하늘과 땅의 모든 권세를 받으신 분입니다. イエス様は神から天においても地においても一切の権威をいただいているお方です。 그분의 말씀 한마디에 바람도 바다도 잔잔하게 되는 그런 분입니다. そのイエス・キリストの一言で海も風も静まるようになる全能者でもあります。 말씀 한마디면 죽은 자도 살아나는 그런 분입니다. イエス様が一言言えれば死んだ人も生き返られる、そのような力を持っておられる方です。 그분이 명하신 것을 막을 자가 없습니다. イエス様が命じることを誰が防ぐことができるんでしょう。 주님은 십자가에서 돌아가시고 사흘 만에 부활에 일어나셨습니다. イエス様は私たちの罪の贖いのために十字架上で死んでくださり、3日目に預言の通りによみ返られたお方です。 하나님 아버지께서는 예수 그리스도에게 하늘과 땅의 모든 권세를 맡기셨습니다.
天の父なる神様はこうイエス・キリストに天において地においての一切の権威を与えてくださったのです。 여러분, 하나님께서 왜 예수님에게 그런 엄청난 권세를 주셨는지 아십니까? 皆さん、なぜ神様がイエス・キリストにこのような大きな権威と力を与えてくださったと思いますか？ 빌립보서 2장 8절로 11절 말씀을 한번 읽어주시기 바랍니다. ピリポ2の8節から11節の御言葉をスクリーンもありますのでご覧ください。ピリピ2の8節から11節です。キリストは人としての性質を持って現れ、自分を卑しくし死にまで従い、実に十字架の死にまでも従われたのです。それゆえ神はキリストを高く上げて、すべての名に勝る名をお与えになりました。それゆえイエスの皆によって天にあるもの、地にあるもの、地の下にあるすべてのものが膝をかがめ、すべての口がイエス・キリストは主であると告白して、父なる神が褒めたたえられるためです。 예수님이 인류의 죄를 대속하시고 우리를 영원한 죽음에서 건지시려고 십자가에 달려 돌아가셨던 것을 말씀하고 있습니다. イエス・キリストは私たちを罪から救うために十字架上で死んでくださったお方です。 우리를 살리시기 위해서 우리를 위해서 십자가에 달려 돌아가신 분, 하늘과 땅의 모든 권세가 하신 분, 그분이 우리에게 주신 명령을 우리가 어떻게 거역하겠습니까? 私たちを救うために、私たちを生かせるために、この神の権威を希望してこの地上に来られ、十字架で死んでくださり、読み変えられたこのイエス・キリストの命令を私たちをどうして拒むことができるんでしょう。 저는 목회를 시작한 지 한 10여 년이 지난 후에 어느 날 우연히 이 말씀을 묵상하게 되었습니다. 私は牧師になって10年間牧会したんですけれども、ちょうど10年目にこのあるこの御言葉を深く黙想してみました。 너희는 가서 먼저 가서라는 말씀이 내 마음속에 와서 닿았습니다. この御言葉を見れば、それゆえあなた方はいて、そういう言葉が19節にありますけれども、いてそのことを深く考えてみました。 주님은 우리가 가만히 앉아서 구원받을 사람이 우리를 찾아오기를 기다리지 말고 우리가 가라고 말씀하셨습니다. イエス様は私たちに救われる人が私たちのところに来るまで待つのではなく、いてこのニュースを伝えるように教えてくださいました。 복음이 필요한 자를 찾아놨어서 우리가 가서 그들에게 복음을 전하라고 분부하셨습니다. 福音を求めている人々のところにいて、彼らに命の福音を伝えるようにイエス様が教えてくださいました。 여러분, 컴퓨터로 구글을 들어가면 여러 가지 인포메이션을 얻을 수 있습니다. 皆さん、このパソコンの Google というプログラムに入ったらいろんな情報を手に入れることができます。 거기에 가면 여호수아 프로젝트라는 것이 있습니다. その中の一つはジョシュアプロジェクトというプログラムがあります。 여호수아 프로젝트를 들여다보면 거기에 족속들의 이름이 쫙 나오고 그 족속들이 어떤 어느 나라 사람이고 무슨 종교를 갖고 있고 여러 가지 인포메이션이 거기 나오고 있습니다. ヨシュアプロジェクトのプログラムに入ってみれば、そこにはいろんな民族、部族の名前がたくさん書いてあります。その民族、部族がどこから来たのか、どういう宗教を持っているのか、いろんな情報を手に入れるようになります。 거기 보면 이 성에 있는 종족의 수가 나오는데 약 24,000 종족이 이 땅에 살고 있다고 나오고 있습니다. そこにはこの地上に住んでいる部族が約24,000の部族が生活していることを教えています。 그런데 아직 구원받지 못한, 아직 복음을 접하지 못한 미전도 종족
이 약 7천 족속이라고 말씀하고 있습니다. その情報を見れば、その2万4000の部族の中でまだ福音を聞いてない部族が約7000部族があることを教えています。 그런데 마태복음 24장 14절에 있는 말씀이 생각났습니다. 私はこの御言葉を黙想するとき、またマタイの福音書24章14節の御言葉を思い出しました。 이 마태복음 24장 14절 말씀은 어떤 신학자는 이것이 성경에서 가장 중요한 구절이라고 그렇게까지 말하는 그런 구절입니다. マタイの福音書24の14節は、ある聖書の学者は聖書の中でこれが一番大切な一節の御言葉である、そのように教えている御言葉でもあります。 마태복음 24장 14절에 보면 천국 복음이 모든 민족에 증거되게 하여 온 세상에 전파되니 그제야 끝이 오리라 이렇게 말씀하고 있습니다. マタイの福音書24の14節のところを見れば、この御国の福音は全世界に述べ伝えられて、すべての国民に明かしされ、それから終わりの日が来ますと教えています。 우리가 마가복음 13장 32절에 보면 マルコの福音書14の32節を見れば、 재림의 날, 주님이 다시 오시는 날이 언제일지 아무도 모르고 알기를 원하지만 하늘에 있는 천사도 모르고 아들도 모르고 오직 아버지만 아시느냐 예수님이 그렇게 말씀하셨습니다. マルコの福音書13の32節のところを見れば、終わりの日、すなわちイエス・キリストが再び来られる再臨の日のことが書いてありますが、その日、その時について 주님의 誰 재림 も知りません。天の御使いたちも子も知りません。ただ父だけが知っておられますと教えています。 주님의 재림의 날은 아무도 모른다고 하나님께서 말씀하셨는데 그런데 지금 마태복음 24장 14절에 의하면은 천국 복음이 모든 민족에게 전파되면 그제야 주님이 오신다고 マルコ 주님이 の 오실 날을 말씀하고 있습니다. マルコの福音書13の32節には、主が再び来られる再臨の日には誰も知らないと明確に教えているんですが、マタイの福音書24の14節には、この御国の福音が全世界に述べ伝えられたら終わりの日が来ると明確に教えています。 그러니까 모든 족속에게 복음을 전하면 주님이 다시 오실 날이 가까워지는 것입니다. ですから全ての部族民族に主の福音を述べ伝えたら、主が再び来られる日が近づいてくることはよくわかるはずです。 현재 미국에 있는 개신교회 수가 프로테스탄트 크리스천 처치가 13만 4천 개가 있다고 합니다. アメリカには今プロテスタント教会が13万4000の教会があります。 그리고 미전도 종족은 7천이라고 아까 말씀드렸죠. 先ほどまだ福音を接してない部族が7000地球村の中にあることを話しました。 그러니까 만약에 교회들이 40개, 50개 정도의 교회가 힘을 합쳐가지고 한 종족씩 맡아서 책임지고 복음을 전하게 되면 이 원상 미전도 종족들이 삽시간에 복음을 듣게 되고 그러면 바로 주님이 오실 날이 다가오게 된다는 것입니다. すなわちこの地上の主の教会、ある時には30、40の教会が一つになってこの7000の福音を聞いてない部族を責任を持ってその部族にいてこの力強い福音を続けて語ればイエス・キリストが再び来られるその日が近づいてくることができるんです。 주님의 재림이 우리 손에 있다니 놀라운 일이 아닙니까? 私たちがどのように動くかによって主の再臨の日がこう変わるようになるから私たちの手にあるこのことも素晴らしいものではないでしょうか。
그래서 주님께서는 너희는 가서 모든 족속으로 제자를 삼으라고 우리에게 명하셨습니다. ですからイエス様は私はあなたは行って全ての人々にキリストの弟子としなさいと教えてくださったのです。 저는 제가 목회하는 교회에서도 미전도 종족을 하나 어댑트 하나 입양해야 되겠다 그렇게 결심을 하게 되었습니다. 私はアメリカで牧会した時、まだ福音を聞いてない一つの部族をアダプト、両親のように受け入れる、そういう決心をしたことがあります。 그래서 어느 족속을 택할까 생각을 하는데 문득 우리 교회 집사님 한 분이 여자인데 여자 집사님 한 분이 탄자니아에서 목회 그 친구 선교사를 도와주고 있는 그런 집사 한 분이 생각이 났습니다. 私はどこの部族を選んで福音を語るのか考えている時、私の教会の女の父さん一人がアフリカのタンザニアの部族でこの宣教している宣教師の手伝いとしていて働いておりましたけれども、その出自のことが思い出されたのです。 그래서 뉴욕에 있는 아프리카 인랜드 미션이라는 선교단체를 제가 알고 있었는데 거기다 연락을 해서 탄자니아의 미전도 종족 하나를 우리에게 소개해달라고 부탁을 했습니다. 私はアメリカのニューヨークにあるこのアフリカインレンドミッション、そういう団体をしていたので、その団体に連絡してアフリカの中でもタンザニアの国でまだこの福音を聞いてない部族を一つ私に紹介してくださいとお願いしたのです。 그래서 거기서 이렇게 종이에다가 지도를 그려가지고 탄자니아하고 거기에 와타투루 족속이라고 이름을 부르는 그런 족속인데 어떻게 탄자니아에 흩어져 살고 있는지 그런 인포메이션을 간단한 인포메이션을 저한테 보내왔습니다. このアフリカインレンドミッションの事務所でこの私にタンザニアのワタトゥ部族の場合はこのまだ福音を聞いてない部族ですけれども、このタンザニアのどの地域に住んでいるのか細かい情報まで全部この私に知らせてくださいました。 그래서 그 집사님한테 연락을 해서 우리가 이 부족을 이 와타투루라는 부족을 입양을 할 테니까 빨리 가서 어디 있는지 찾아보라고 지도를 가지고 가서 찾아보라고 그래서 떠났습니다. 私はその情報を持ってアフリカに住んでいる私の教会の司祭さんにこのタンザニアのワタト部族が住んでいる地図をもらったので、それをこの渡してその部族がどこに住んでいるのかどんな状況であるのか早く調べるように連絡したのです。 이 종족은 깊은 산골에서 사는 사람들이었습니다. そのワタト部族はこの山奥に住んでおりました。 그래서 여러 날을 찾느라고 고생을 하고 결국 찾아가지고 찾았다고 연락이 왔습니다. その司祭さんがこの何日間続けて探して結局その部族がいるところ分かった、そういう連絡がありました。 그래서 제가 그 와타투루 족속들을 만나기 위해서 탄자니아로 갔었습니다. その情報をいただいて私はワタト部族に会うためにタンザニアに行きました。 와타투루 족속들의 리더들을 마을의 리더들을 만나서 우리가 여기 선교하고 당신들을 돕기 위해서 올 테니까 우리를 도우라고 우리에게 안내도 하고 적당한 땅도 우리에게 주어서 센터 미션 센터도 짓고 그렇게 하겠다고 말했습니다. 私はこのワタト部族のところに行ってそのリーダーたちに会って、私たちはこの部族のためにこの奉仕したいんです。この私たちのこの選挙の活動を助けてください。また選挙活動のためにセンターが必要ですけれども、センターを建てたいんですけれども、土地を提供してください。私たちは皆様に近いていきたい、そういうお願いをしたのです。 그래서 지대가 높은
낮은 지대는 물이 비 오면 물이 차기 때문에 높은 지대를 우리에게 주면서 여기에 미션 센터를 지으라고 그렇게 해서 이제 선교가 시작이 되었습니다. ワタト部族のリーダーたちは低い地域はこの雨の時この台になりますから高いところいいところを提供してくれてここで選挙センターを建てて活動してくださいと言いながら協力してくれました。 그래서 거기다가 교회를 짓고 선교 센터를 만들었습니다. 私たちはそこに教会を建て上げまた選挙センターを建て上げました。 그래서 당신들이 무슨 도움이 필요한지 말하라고 그랬더니 병원이 필요하다고 그랬습니다. その後リーダーたちに皆様に必要なことが何であるかお願いしたとき私たちの村には病院が必要であると教えてくれました。 그 오지에는 병원이 없었습니다. その山奥には病院が一つもありませんでした。 그래서 겨울에는 길이 끊어져서 병원에 갈 수가 없고 그래서 고통을 당하고 있기 때문에 병원이 필요하다고 그랬습니다. この冬とか天気が悪い時にはどういうところまでこの病院まで行くことができないですので私たちのこの村に病院を建ててくださいと彼らはお願いしたのです。 그래서 우리 교단에서 많은 분들이 지원을 해가지고 자그마한 병원을 하나 지었습니다. ですから私たちアメリカにあるこの教団が力を合わせてそのところに小さい病院を建て上げました。 마침 한국에서 간호사가 와서 선교하겠다고 그렇게 해서 병원에서 일하게 되었습니다. ちょうどその時韓国のある看護師が私もその部族のところにいてこの看護師として働きたいそういう人が与えられてその病院で働くようになりました。 그 후에 또 젊은 남자 하나가 선교하겠다고 와서 결국은 두 사람이 결혼해서 가정을 이루게 되었습니다. その後またある男性が私もこの渡った部族のところで主のために働きたいそういうことで来たんですけれども結局その看護師と結婚して2人が家庭を作ってそこで働くようになりました。 지금 딸을 둘을 낳았습니다. 今もうその間に女の子が2人生まれました。 예. 저는 10년 동안 해마다 목회 현장에서 나와서 와타투로에게 갔었습니다. 私は10年間毎年この牧会現場から離れて渡った部族のところにて福音を語りました。 한 달 동안 예수님 영화를 가지고 다니면서 상영을 하고 또 복음을 전하고 그렇게 했습니다. 1ヶ月間そこのいろんな部族のどころどころにいてこのイエス様の映画がありますね。その映画を見せながら福音を続けて伝えながらこの宣教の旅をしたのです。 그리고 예수님을 영접하는 사람들은 예수님의 이름으로 아버지와 아들과 성령의 이름으로 세례를 주었습니다. その中でイエス様を信じることを決心したい人には今日の御言葉の通りに父と子と聖霊の皆によってこの洗礼をバプテスマを私は授けたのです。 지금은 거기에 소학교를 지금 짓고 있습니다. 今そのところに私たちは小学校を建てております。 제가 이제 거기 준공식을 하러 가야 될 것입니다. その準公式の時私がもう一回行かなければならないんです。 그래서 그 와타투루 족속들이 교회에 모이게 되고 교회가 잘 성장을 해가고 있다고 들었습니다. その福音を語ることによってワタトロ部族の人々がたくさん救われ教会に集まるようになりその地域が今続けて変えられているその情報が続けて入っております。 한 족속을 입양하기 위해서 많은 사람들이 지원을 했습니다. その一つの部族ワタトロ部族を私たちはこの受け入れて福音を語るために多くの方々が協力してまた犠牲を払ってくださいました。 마지막 구절 말씀이 생각이 납니다. この今日の御言葉最後の御言葉を今思い出しております。
마지막 구절에는 볼지어다 내가 세상 끝날까지 항상 너희와 함께 있으리라. 最後のところを見れば、この見よ私は世の終わりまでいつもあなた方と共にいますと約束してくださったのです。 주님은 주님의 명령을 순종하기 위해서 그곳에서 사역하는 우리들을 여러 가지로 많이 도와주셨습니다. イエス様は主のためにそこで働いている方々にいつも共にいて助けてくださったのです。 우리 교회가 큰 교회가 아니기 때문에 많은 돈을 투자할 수는 없지만 주위에 있는 다른 친구들이 다른 목회자들이 도와줘서 여러 가지 건축도 하고 그래서 이제 그 와타트로 선교가 잘 진행되고 있습니다. 本当に私が牧会した教会だけでは経済力の限界があったので、そのことを他の教会に説明したら、いろんな教会が団体が協力してくださったことによって今のように選挙活動ができ、またセンターが建てられるようになったのです。神様が働いてくださることを感じたのです。 이제 한 가지만 더 말씀드리고 마치도록 하겠습니다. もう一つだけ話して終わりたいと思います。 주님이 마지막에 하신 말씀, 내가 세상 끝날까지 너희와 항상 함께 있으리라고 하신 그 말씀을 주님이 어떻게 이루어 주셨는지, 어떻게 응답하셨는지 그 말씀을 드리고 마치려고 합니다. 今日の最後の御言葉、見よ私は世の終わりまであなた方と共にいます。イエス様がこの地上で最後に残してくださったこの御言葉がどのように実現されているのか、そのことを話して終わりたいと思います。 제가 여러 곳 다니면서 예수님 명화를 상영했지만 그곳의 한 지역은 가려고 생각해도 멀고 힘이 들어서 못 간 지역이 한 군데 있었습니다. 私はタンザニアにいて、このイエス様の映画をいろんなこの村里にいて上映していたんですけれども、この一つのこの村にはどういうところであるコースが本当に危ないから行くことができなかったのです。 그래서 그 지역을 이제 꼭 가서 예수님 영화를 보여주고 예수님을 영접시키려고 가게 되었는데, 가기 전에 우리는 항상 아침에는 예배를 드렸습니다. 여기 새벽기도 드리는 것처럼 우리도 예배 드리고 말씀을 받고 그랬는데, 그날 주신 말씀이 유명한 이사야 41장 10절 말씀이었습니다. その部族に行く門が開かれたんですけれども、私たちは出発の前にいつも朝この礼拝と祈りをして出発するんですけれども、ちょうど行くためにその朝みんなが集まって私たちが祈っている時、神様がイザヤ41章9節の御言葉を私たちに与えてくださいました。恐れるな、私があなた方と共にいる。たじろぐな、私があなたの神だから。私はあなたを強め、あなたを助け、私の木の右の手であなたを守るという御言葉が与えられました。 제가 그 말씀을 일부러 고른 것이 아니었습니다. 私はその時この御言葉を私が選んだ御言葉ではありません。 매일 아침 이사야서를 한 장 한 장 보았는데 그날 바로 이 말씀이 그날에 우리에게 주어진 말씀이었습니다. 毎朝イザヤ書一章一章毎日読んでおりましたけれども、ちょうど出発するその日、この御言葉を読む日でありました。 먼 길을 떠나게 되어서 떠나기 전에 우리 스태프들한테 제가 이렇게 말했습니다. もう遠いところまでこれから行かなければならないんだけど、出発の前に私のスタッフたちにこの言葉を私は伝えました。 오늘 우리 앞에 무슨 일이 일어날지 나는 하나도 모릅니다. 今日私たちの目の前に何が起きるか私は一切分かりません。 그러나 내가 한 가지 아는 것은 주님이 약속하신 대로 우리와 함께 하실 것이라는 것입니다. しか 이렇게 し 말했습니다. 私が知っていることは、この御言葉の通りに神がイエス様が私と共におられることは間違いないことを伝えました。 그 지역은 습지였습니다.
その地域はこの 강이 옆에 있고 川の隣ですから水がいつもこの多いこの釧路の湿原のようなところでした。 근데 거기에 만약에 비가 오면은 길이 다 없어져 버려 가지고 거긴 여기처럼 뭐 아스팔트 길도 아니고 그냥 자연적으로 생겨난 길을 사람들이 다니고 또 자전거 지나가고 그래서 그 자취가 있고 그런 길밖에 없는 곳인데 그래서 비가 오면 큰일이었습니다. この低い地域ですから雨が降ればこの道が見えなくなります。ですからその道もアスファルトの道ではなくて長い間この自然に作られた道ですのでこの低い地域ですからもし雨が降ったらどうなるかそのことが気になったのです。 그러나 비는 그 지역에서는 겨울에만 주로 오기 때문에 우리는 여름이었기 때문에 별로 걱정을 하지 않았습니다. その地域の場合はほとんど冬に雨が降りますから私たちがいた時期は夏ですから雨のことはあんまり心配しなかったんです。 그래도 우리는 그 동네에서 어릴 때부터 운전을 하던 그래서 눈 감아도 찾아갈 수 있다고 하는 그런 운전수를 고용을 했습니다. 私たちは小さい時からその村で成長して車を運転しているその方を雇用して私たちをそこに連れて行くようにお願いしたのです。 예. 그래서 이제 차를 몰고 영화를 상영하려고 내려갔습니다. 私たちは車でこのあるこの地域まで映画を上映するために行きました。 3시간 걸려가지고 선교센터에서부터 그 지역까지 도착을 했습니다. 選挙センターからその村までは車で3時間かかりました。 가서 이제 점심을 먹고 영화 상영할 준비를 해놓고 그리고 동네에 돌아다니면서 오늘 예수님 영화 하니까 다들 와서 꼭 보라고 그렇게 연락을 해놓고 기다리고 있었습니다. そこにいて昼食を食べてこの一人一人がこの村里の一軒家を訪問して今日の夜イエス様の映画を上映するからこの上映するところにみんな来るようにお願いしたのです。 그곳에는 물론 건물 같은 것도 없기 때문에 밖에서 이제 영화를 상영을 해야 되니까 날이 어둡기를 기다리고 있었습니다. そこにはこの建物の中で映画を上映することではなくて外でそのまま上映するからこの暗くなるまで私たちは待っていました。 이제 저녁이 다 되어서 어둑어둑해졌는데 갑자기 저 동남쪽에서 큰 시커먼 구름이 몰려오기 시작했습니다. この夕方になる時突然この東と南のところからこの真っ暗な雲が私たちのところに飛んできたのです。 강한 바람과 함께 빗방울이 막 몰려오기 시작했습니다. 強い風とともにまたこちらの方に向かってきました。 그러더니 얼마나 비가 강하게 쏟아지는지 도저히 거기서는 영화를 상영할 수가 없었습니다. もう突然のこの大雨が降りましたのでそこでは私たちは外で映画を上映することができませんでした。 그래서 이제 다음번에 와서 보여줘야 되겠다 그러고 우리는 짐을 다 꾸려가지고 다시 선교센터로 돌아오게 되었습니다. その時私たちは今日は無理だからまた次に来るから話をしてまた選挙センターの方にみんな戻りました。 근데 날은 어두워져서 밤이 되었고 잘 보이지도 않았습니다. その時真っ暗になってから帰る時道がどうなっているのか私たちはよく見分けることさえもできませんでした。 근데 비가 쏟아지니까 길이 다 보이질 않고 꼭 바다 한가운데에 있는 것 같이 생각이 되었습니다. この大雨が降りましたので道がみんな見えなくなったんですね。全部水ですから私たちが海の中にいるそのような雰囲気になってしまったのです。
그래서 눈을 감고도 다 길 찾아갈 수 있다고 큰 소리 치던 그 운전수도 꼼짝을 못하게 되었습니다. その町で育てられた運転手さん、もう目をつぶってもセンターまで行くことができる言ったんだけど、その方もどうすることもできない状況に置かれてしまいました。 운전기사는 방향을 찾지 못하고 그냥 빙빙 돌기만 했습니다. この運転手は方向感覚を忘れてしまってただぐるぐる回っていました。 한참 동안 헤매다가 어디서 불빛이 보여서 가보니까 와타투족 속이 사는 집이었습니다. この続けて私たちは迷ったんですけれども、あるところに光が見えたんですから、そこに私たちはいたんですね。行ってみたらワタト部族の家でした。 그래서 우리가 지금 길을 잃어버려서 그러니까 좀 도와달라고 그랬더니 아주 쾌히 우리가 도와주겠다고 그러면서 자동차에 올라탔습니다. その方に私たちは今道を迷っているので助けてください言ったらもう喜んで助けてあげる言って私たちの車にその方も乗りました。 그런데 이 사람이 차를 타고 다니는 사람이 아니기 때문에 차 속에 들어가니까 방향 감각을 잃어버렸어요. その方は今まで車に乗ったことがない人ですので、車に乗ったらその方も方向感覚を忘れてしまって案内することができませんでした。 그래가지고 그 사람도 길을 못 찾고 그냥 내려버리고 말았어요. その方も結局案内できないままで降りてしまいました。 그 다음에 또 불빛이 있어서 또 찾아가니까 와타투 족속이 있어서 부탁을 했더니 아주 선선하게 도와주겠다고 그러면서 차를 탔지만 그 사람도 헤매고 아무것도 못했어요. また光があるところにいたらそこにはワタト部族が住んでおりましたけれども、そこの方に今迷っているから道を教えてください言ったら喜んで私が道を教えます言ったんだけど、その方も車に乗ったら分からなくなってしまったのです。 그날 7번이나 똑같은 일을 반복하면서 시간을 점점점 낭비해 가고 있었습니다. 7軒の家を訪問したんですけれども同じようになりました。私たちは時間だけそのまま過ごせるようになってしまったのです。 그래서 전부 다 걱정을 하고 얼굴이 전부 다 어두운 표정이 되고 있었습니다. 私たちのスタッフ一同はもうその苦しみの中でみんな顔色が真っ青になってみんな悩んでいました。 그때 운전기사가 이제 알겠다고 여기 선교센터 가는 길을 자기가 알 것 같다고 그렇게 얘기를 했습니다. 時間がたくさん過ぎたんですけれども、ちょうどその時運転手がこれから選挙センター行く道が分かるようになった、安心してくださいと言ったのです。 그래서 전부 다 이제 얼굴이 밝아졌는데 그러고 또 한참 가더니 나중에 이거 아닌가 보다고 이 길 아닌가 보다고 또 그렇게 얘기를 했어요. それでみんな顔色が一瞬明るくなったんですけれども、ちょっと走ったんですけれども、その方がいやまた分からなくなった言ってまたみんなが辛くなりました。 그런데 한참 더 가더니 나중에 또 운전수가 나보고 말하기를 휘발유가 떨어져 간다고 그렇게 말했습니다. またちょっと走ったんですけれども運転手さんが私にこのガソリンが今なくなりそうだと報告したのです。 그러니까 모든 사람들이 다 두려움과 근심 속에 빠지고 말았어요. ですからこの車に乗っている私たちのスタッフは一瞬恐れと不安に落ち込んでしまったのです。 그때 저는 말했습니다. 私はその時言いました。 오늘 아침에 우리에게 주셨던 하나님의 말씀을 今日の朝私たちに与えられた神の御言葉を思い出しましょう。 두려워 말라 내가 너와 함께 함이니라. 恐れるな私はあなたと共にいる。 놀라지 말라 나는 네 하나님이 됨이니라. たじろぐな私はあなたの神だから。 내가 너를 굳세게 하리라. 私はあなたを強め 참으로 너를 도와주리라. あなたを助け 참으로 나의 오른손으로 의로운 오른손으로 너를 붙들리라. 私の木の右の手であなたを守る。 그 말씀을 하고 저는 마음속에 신기하게도 평안이 몰려오고 졸음이 쏟아지기 시작했습니다. 私はその御言葉をメンバーにもう一回説明したんですけれども、その後私の心の中にはもう平安が与えられてそのまま寝るようになりました。 그래서 정신없이 자고 있는데 운전기사와 스태프들이
pastorally, pastorly, we are home. 그렇게 외쳤습니다. この私はもうそのまま寝ていたんですけれども、この運転手とスタッフたちがこのフェステリ牧師リ牧師こういや홈そのようにこう彼らが言ってくれました。 저는 어떻게 다시 안전하게 선교센터로 돌아왔는지를 모릅니다. 私はどのようにこの選挙センターまで運転してこの車が走ってきたのか寝たので分からなかったんです。 단지 아는 것은 주님이 약속하신 대로 우리와 함께 하셨다는 사실입니다. 私が明確にしていることはイエス様が約束した通りに私と共におられたことだけ分かっておりました。 나중에 생각해 보니까 우리가 거기 내려갈 때는 3시간 만에 내려갔는데 돌아올 때는 한 5시간 걸려서 돌아왔습니다. 私たちがそこに行く時には3時間かかりましたけれども帰る時には5時間かかったのです。 휘발유까지 모자란다고 그랬는데 어떻게 무사히 도착했는지 저는 이해를 할 수가 없습니다. この車のガソリンもこのギリギリだったのにどうして無事に帰ってくることができたのか今考えても不思議です。 그런데 한 가지 아는 것은 우리가 하나님이 우리에게 명하신 지상 명령에 순종하기만 하면 하나님께서 우리를 함께 하시고 도우셔서 어떠한 어려움 속에서도 우리를 구원해 내신다는 사실입니다. 一つ明確なことは私たちがイエス・キリストの地上命令に従って福音を語りながら生きるときどんな状況に置かれても神様は私たちを捨てないで共にいて守り導いてくださるその事実です。 지상 명령이 먼저 나오고 그 다음에 내가 함께 있겠다 말씀하시지 않았습니까? 今日の御言葉を見ればイエス様の地上命令が先に書いてあります。その後世の終わりまであなた方と共にその約束があります。 주님 말씀에 순종하면 지상 명령에 순종하면 주님께서 우리를 도우시겠다 함께 하시겠다 이런 말씀이 아니겠습니까? 私たちがイエス様の地上の命令に従っていく限りこのイエス様は世の終わりまで私たちがどんな状況に置かれても共にいてくださるこの恵みの約束です。 저는 일본에 미전도 종족이 있는지 모릅니다. 私は日本にまだ福音を聞いてない部族が住んでいるのかじゃないのか本当に今分かりません。 미전도 종족이 있으면 미전도 종족을 여러분들이 복음화할 수 있을 것입니다. もしそういう村里があるならば皆様がいてその村里で福音を語らなければならない使命があるのです。 주의 말씀에 순종하는 놀라운 기쁨을 여러분들이 얻을 수 있을 것입니다. 私たちが主の御言葉に従うとき神様が共にいておられるその約束を喜んで味わうようになります。 오랜 시간 귀 기울여 들어주셔서 감사합니다. ちょっと長くなりましたけれども耳を傾けてくださり心から感謝します。 기도하겠습니다. お祈りをいたします。 하늘과 땅의 모든 권세를 가신 우리 주님, 天において地において一切権威を持っておられるイエス様、 주님께서 부족한 종을 들어서 미전도 종족을 주님께로 인도하게 하신 놀라운 은혜를 감사합니다. 主ご自身が足りないこのしもべを用いてタンザニアの福音を聞いてない部族のために用いてくださったことを心から感謝します。 신사포로 교회에도 주님의 지상 명령에 순종할 수 있는 기회를 주시옵소서. 新札幌聖書教会が喜んでイエス様の地上命令に従うその恵みをその祝福をあなたが与えてください。 살아계신 주님이 늘 함께 하시는 놀라운 체험을 하게 해 주시옵소서. 生きておられる主がいつも共にいてくださるその祝福を味わうことができますように祝してください。 주님 다 주시는 그날 착하다 나의 종아 주님의 놀라운 칭찬을 듣는 이 교회가 되게 해 주시옵소서. 主が再び来られる時充実で良いしもべであったそのような主からの誉れをいただくことができるこの教会愛する兄弟姉妹となりますように祝してください。 우리 주 예수 그리스도의 이름으로 기도드리옵나이다. 私たちの主イエスキリストの皆によってお祈りをいたします。アーメン。